సో ఫ్రెండ్స్ డెమో చూసారు కదా! వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో కొత్త సాంగ్స్ కాబట్టి సాంగ్స్‌ని మ్యూట్‌లో పెట్టాలి. లేకపోతే కాపీరైట్ ప్రాబ్లమ్ వస్తుంది. సో అందుకోసం మ్యూట్‌లో పెట్టిన. ఫుల్ సాంగ్‌తో వీడియో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. సో ఫ్రెండ్స్ త్వరలోనే ఒక వాట్సాప్ గ్రూప్ క్రియేట్ చేస్తా. అందులో కూడా జాయిన్ అవ్వచ్చు. సో కొంచెం వెయిట్ చేయండి. వాట్సాప్ గ్రూప్ కూడా వచ్చేస్తుంది. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో చివరి దాకా ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే కంప్లీట్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మధ్యలో త్రీ ఫోర్ ఫొటోస్ ఉంటాయి. 3 ఫొటోస్ ఉంటాయి అనుకుంటా. సో ఇక్కడ 21 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్ 22 సెకండ్ దగ్గర, మళ్ళీ 23 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ ఇంకొకటి 4 మిల్లీ సెకండ్ దగ్గర. సో ఇక్కడ వరకు 1 2 3 4 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ టైల్ పక్కన ఆరోమాకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో ఈ విధంగా వస్తుంది. సో ఇప్పుడు 3 ఫొటోస్ మధ్యలో చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, 3 ఫొటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, కంటిన్యూగా లాస్ట్ వరకు కంప్లీట్ చేసుకోండి ఇలాగే. సో మొత్తానికి నేను స్కిప్ చేసి చూపిస్తున్న, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇక్కడ లాంగ్ ఫోటో ఉంటుంది కదా, దీన్ని కూడా ఇదే పేస్ట్ చేసుకోండి. సో లాంగ్ ఫోటోని కన్ఫ్యూజ్ అవ్వకుండా ఈ ఫోటో కూడా సేమ్ ప్రాసెస్. సో ఇక్కడ ఈ ఫోటోని యాడ్ చేసి సో కంటిన్యూగా 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చాలా ఫొటోస్ ఉంటాయి, టైం ఎక్కువ అవుతుంది, మెల్లగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో 29 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు, లాస్ట్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో నుంచి పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ వేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చేయండి, మళ్ళీ 3 ఫొటోస్. సో కంటిన్యూ ప్రాసెస్ ఇది, లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. ఎక్కువ వర్షం వచ్చేలా ఉంది, నాయిస్ ఎక్కువ వస్తుంది కాబట్టి నేను స్కిప్ చేస్తున్నా, మీరు కంటిన్యూగా యాడ్ చేసుకోండి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఎందుకంటే అది ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి. సో లాస్ట్ 29 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో.
వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.